హాయ్ ఎవ్రీవన్, దిస్ ఇస్ ఉదయ్ కుమార్ అండ్ వెల్కమ్ టు మై ఛానల్ జాక్ స్పై తెలుగు. ఫ్రెండ్స్, ఈరోజు వీడియోలో చనిపోయిన తర్వాత కూడా జీవించి ఉండే 10 ఇంట్రెస్టింగ్ జీవుల గురించి చెప్పబోతున్నాను. దానికంటే అందరికీ ముందు చిన్న రిక్వెస్ట్ ఏంటంటే ఫస్ట్ టైం కనుక మా ఛానల్కి వచ్చినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. నెంబర్ 10 పొజిషన్లో చూసుకుంటే బొద్దింకలు న్యూక్లియర్ వార్స్ సైతం తట్టుకొని బ్రతకగలిగాయి. బొద్దింకలు వాటి తలలు తెగిన తర్వాత కూడా కొన్ని వారాల పాటు జీవించి ఉండగలవు. మనిషికి గనక తల తెగిపోతే రక్తం మొత్తం పోయి ఈజీగా చనిపోతాడు. కానీ బొద్దింకకి అలా కాదు, ఎందుకంటే వాటికి ఓపెన్ సర్క్యులేటరీ సిస్టమ్ అనేది ఉంటుంది. అంటే మనకి ఏ విధంగా అయితే వెయిన్స్ ద్వారా సర్క్యులేటరీ అనేది ఉంటుందో, కానీ దానికి చూసుకుంటే ఓపెన్గా క్యావిటీస్ మధ్యలో దాని యొక్క సర్క్యులేటరీ సిస్టమ్ అనేది పనిచేస్తూ ఉంటుంది. దానివల్ల బ్లడ్ ప్రెషర్ అనేది దానికి ఉండదు. మనిషికి తల లేకపోతే మనిషికి సంబంధించిన ఏ యొక్క ప్రక్రియ కూడా జరగదు. ఎందుకంటే అతి ముఖ్యమైన మెదడు అనేది మన బాడీ నుంచి వేరు చేయబడుతుంది కాబట్టి. కానీ బొద్దింకల విషయంలో చూసుకుంటే వాటికి తలగా తెగిపోయినా సరే దాని యొక్క రెస్పిరేటరీ సిస్టమ్ అనేది పనిచేస్తూనే ఉంటుంది. దాని యొక్క శ్వాస అనేది తీసుకోగలుగుతుంది. అది ఎందువల్ల అంటే దాని బాడీకి చిన్న చిన్న స్పైరాకిల్స్ అనే రంధ్రాలు ఉండడం వలన అది కొన్ని వారాల పాటు బ్రతికే ఉంటుంది. 9వ స్థానంలో చూసుకుంటే తేనెటీగలు చనిపోయిన కుట్టగలవు. అవి చనిపోయిన గాల్లో ఎగరగలవు. చాలా యాక్టివ్గా కూడా కుట్టగలుగుతాయి. ఎందుకంటే దాన్ని కుట్టే భాగాలు మరి అదేవిధంగా విషం విడుదల చేసే వ్యవస్థ ఏదైతే ఉందో చాలా చురుగ్గా పనిచేస్తాయి తేనెటీగలకు. అవి మరణించిన తర్వాత కూడా అది చనిపోయినా అది కుడితే దాని ముళ్ళుకు ఉండే విషం ఏదైతే ఉందో బాధితుని మజిల్లోకి పంప్ చేయగలుగుతుంది. నెంబర్ 8 చూసుకుంటే కోళ్ళకి కేంద్ర నాడీ వ్యవస్థ ఏదైతే ఉందో అది మనిషిలాగా ఉండదు. కోన్ని కోసేవాడు దాని తల దగ్గర కానీ కోసినట్లయితే దాని యొక్క బ్రెయిన్ స్టెమ్ అదేవిధంగా సెరిబెల్లం ఏదైతే ఉందో పనిచేస్తూనే ఉంటుంది. దాని తల తెగిన తర్వాత అవి పరిగెడుతూ ఉంటాయి. కొన్నిసార్లు అయితే తల తెగిపోయినా కూడా కోడి శ్వాస తీసుకునే ఉంటుంది. పైన చూపిస్తున్న ఇమేజ్లో ఉన్న కోడి దాని తల లేకపోయినా 18 నెలలు బ్రతకగలిగింది. దాని తర్వాత 7వ స్థానంలో చూసుకుంటే ఆక్టోపస్. దీనికి 8 చేతులు ఉండడం వలన దీన్ని ఆక్టోపస్గా చెప్తున్నారు. దీన్ని కట్ చేసిన కదులుతూ వెళ్ళిపోతుంది చాలా ఈజీగా. దాని యొక్క నర్వ్ సిస్టమ్ చూస్తే 2/3 వంతు దాని యొక్క నర్వ్ సెల్స్ అన్నీ కూడా దాని యొక్క 8 చేతులలోనే ఉండడం జరుగుతుంది. చాలా తక్కువ నర్వ్స్ మాత్రమే దాని యొక్క బ్రెయిన్లో ఉంటాయి. దానివల్ల దాన్ని కోసేసిన చాలా సేపటికైనా సరే దాన్ని కనుక మనం టచ్ చేసినట్టయితే దాని మన టచ్కి ఈజీగా రెస్పాండ్ అయిపోయి కదులుతుంది. నెంబర్ 6 చూసుకుంటే సాలమాండర్. దీని గురించి చెప్తే ఎవరైనా సరే ఆశ్చర్యపోతారు. ఎందుకంటే దీని బాడీలోని ఏ భాగాన్ని కట్ చేసినా దాన్ని మళ్ళీ అది నిర్మించుకోగలదు. అంటే దీన్ని చంపడం చాలా కష్టం. దీనిలో స్పెషల్ ప్రోటీన్ వల్ల ఈ ప్రక్రియ అనేది జరుగుతుంది. ఒక్కో కండిషన్లో ఇంత ముందుకు ఉన్న పార్ట్స్ కంటే మళ్ళీ నిర్మితమైన పార్ట్స్ చాలా యాక్టివ్గా పనిచేస్తాయి ఈ యొక్క సాలమాండర్కి. అయితే ఆ స్పెషల్ ప్రోటీన్ మనిషిలో కూడా ఉంటుంది, కానీ అది మన గాయాన్ని నయం చేసే గుణం మాత్రమే ఉంటుంది. కానీ మళ్ళీ ఆర్గాన్ని రీప్రొడ్యూస్ చేసే యొక్క కెపాసిటీ అనేది దానికి ఉండదు. ఆ స్పెషల్ ప్రోటీన్ కోసం శాస్త్రవేత్తలు మనిషికి ఎలా ఉపయోగపడాలి అని చెప్పి శాస్త్రవేత్తలు పరిశోధిస్తున్నారు. దాని తర్వాత 5వ స్థానంలో చూసుకుంటే కప్పలు. కొంతమంది శాస్త్రవేత్తలు కప్పలోని బ్రెయిన్ని తీసేసి ప్రయోగాలు చేశారు. అందులో భాగంగా చూస్తే బ్రెయిన్ ఉన్న కప్ప, బ్రెయిన్ లేని కప్ప 2 ఒకేలాగా బిహేవ్ చేస్తున్నాయంట. అంటే 2 ఒకేలాగా ప్రవర్తిస్తున్నాయంట. అయితే బ్రెయిన్లెస్ కప్పని వెలకెలా పెడితే అది చాలా ఈజీగా మళ్ళీ నార్మల్ పొజిషన్లోకి నిల్చోగలుగుతుందంట. దట్స్ వై కప్ప కూడా అది చనిపోయినా కూడా, అంటే దాని మైండ్ ఆబ్సెంట్ అయినా కూడా అది బ్రతికే ఉంటుంది. దాని తర్వాత 4వ స్థానంలో చూసుకుంటే ఈగలు గడ్డగట్టుకుపోయే ఉష్ణోగ్రతలో సైతం కూడా బ్రతకగలవు. ఆడ ఈగలు వాటి తలను తీసేసిన చాలా రోజుల వరకు బ్రతికే ఉంటాయి. నార్మల్గా ఉన్న ఈగలాగే నడుస్తుంది, ఎగురుతుంది. నెంబర్ 3 చూసుకుంటే టర్టిల్స్, అంటే తాబేలు దానికి బ్రెయిన్ లేకపోయినా అది 5000 గంటల పాటు నీటిలో ఉంటూ నీటిలో కలిసి ఉన్న ఆక్సిజన్ని తీసుకుంటూ జీవిస్తూ ఉంటుంది. అంటే ఒక తాబేలుకి దాని తలని తీసేసి వదిలేసినా సరే అది 5000 గంటల పాటు జీవించే ఉంటుంది సముద్ర గర్భంలో. నెక్స్ట్ 2వ స్థానంలో ఉన్నది
పాము వాటి తలను తీసివేసిన అది కొన్ని గంటల పాటు బ్రతికే ఉంటుంది. ఎందుకంటే దాని యొక్క బ్రెయిన్ దాని తల భాగాన్నే ఉంటుంది కాబట్టి. పాము తలలో హీట్ రెస్పాన్స్ సెన్సార్స్ అనేవి ఉంటాయి. దాని దగ్గరికి మనిషి కానీ లేదా వేరే ఏ జీవి అయినా దాని దగ్గరికి వచ్చినట్టయితే ఆ హీట్ని అది సెన్స్ చేసి కాటు వేయడం జరుగుతుంది. విషాన్ని విడుదల చేస్తుంది రెండుగా చేయబడిన పాము. నెంబర్ 1 పొజిషన్లో ఉన్నది ఫ్లాట్ వామ్స్. తెలుగులో ఫ్లాట్ పురుగులు అని చెప్తారు. అయితే ఈ ఫ్లాట్ పురుగులు అని చెప్పబడే ఈ పురుగులకి పునర్నిర్మించుకునే సామర్థ్యం చాలా ఎక్కువగా ఉంటుంది. దాన్ని కానీ 2 సమాన భాగాలుగా చేస్తే తోక భాగానికి తల పెరుగుతుంది, తల భాగానికి తోక పెరుగుతుంది. దాన్ని ముక్కలు చేస్తే అది ఎన్ని ముక్కలు చేస్తే అన్ని కొత్త పురుగులు పుడుతూనే ఉంటాయి. అందుకే ఇది మొదటి స్థానంలో నిలిచింది. ఫ్రెండ్స్, ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్, అదేవిధంగా జాబ్ నోటిఫికేషన్స్, ఇంకా చాలా అన్నోన్ ఫ్యాక్ట్స్ అనేవి మన ఛానల్లో అప్లోడ్ చేయడం జరుగుతుంది. ఫ్రెండ్స్, అవన్నీ కూడా మీరు మిస్ కాకుండా ఉండాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేయడం అసలే మర్చిపోవద్దు. అదేవిధంగా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్.